ราคาคือเก่าจ้า แล้วยอดขายเป็นไงครับ เพิ่งมีจ้า ยอดขายก็ยังบ่ทันได้เท่าใดจ้า ถุงนี่เขาขายถุงจักบาทครับ 20 จ้า แล้วเขาไปซื้อนี่เขาซื้อจั่งใดครับ ซื้อต้น ซื้อเป็นสวนจ้า ก็ปีนี้ก็พอขายดีอยู่บ่ครับ จ้า ตลาดแม่น้อยดีอยู่บ่ จ้า ครับผม ได้ขายเป็นโลเลยค่ะ แม่ค้าซื้อหยังครับ โอ้ เอาซื้ออีหลีคุณบอก นางอิหยังครับ สิไปเขียนให้เขา โอ้ย เอา แม่ป้อมจ้า แม่ป้อมสิซื้อก็ได้ดอกเนาะ ได้ครับ ได้ครับ ตากล้องซิมก็ได้เด้อจ้า ตากล้อง ครับ เดี๋ยวผมมาซื้ออยู่ครับ เฮ้ย ไปถ่ายมื้อนะ อันบักตาลนี่เฮาไปเหมาต้นจั่งใดครับ สวนละพัน สวนละพัน เออ สวนละพันนี่สวนหนึ่งจักต้น แล้วแต่มันหน่อยมันหลายต้น โอ้ เฮาไปเบิ่งหน้างานเอา แม่น บัดแพงเฮาก็ต่อราคา ราคาปีนี้เป็นไงครับ ก็ถือว่าคนอยากให้ไปเอาหลายอยู่ เพราะว่า ผลผลิตดีอยู่ เออ คู่แข่งบ่ค่อยมี ครับ แล้วลูกตาลนี่ในปีนี้ผลผลิตกับปีก่อนนี่ ปีนี้ยังบ่ท่อปีกายนี่ ปีกายยังเป็นลูกหลายกว่า แม่น เป็นน้ำท่วมหลายบ่ ปีนี้ศัตรูคือกระรอกกระแตมันไปกัดหน่วย เออ แม่นอยู่ครับ มันเลยบ่หลายคือปีกายนี่ ครับ แต่ว่าก็พอได้ ก็พอได้ อยู่ เขาก็ซื้อหลายสวนไว้อะนะ ครับ มันก็หมุนเวียนเอาสวนนี้เบิด เอาสวนนั้นจังซี่ ครับผม มันก็สิไล่กันไล่กันเรื่อยๆ เวียนเอาอยู่นี่นะ ครับผม อัน น้าชื่อหยังครับ ชื่อทัศน์ นาย นายทัศน์ นายทัศน์ นามสกุลหยังครับ ชาญชัย ครับผม เป็นพ่อค้าขายลูกตาลเนาะ เออ ขายมาได้ 4 ปีแล้ว ครับผม เขาขายอยู่ไสครับ ขายประจำอยู่นี่ล่ะ ครับ บ่ได้ไปไส บ่ได้โยกย้ายไปไสเลย อยากเชิญชวนผู้ใดผ่านไปผ่านมาซื้อบ่ ผู้ใดขึ้นบักตาลเป็น ขึ้นในแน่ที่จ้างดอก ครับผม เพราะว่าปีหน้าย่านเกษียณอยู่ เออ ค่อยๆ เฮ็ดไปครับ เออ ครับผม ขอบคุณครับ ครับ แต่เขาอยู่หนองสอเนี่ยมัน แม่นครับ เจ้าพาอยู่ ครับ ปีนี้บ่มี บ่เห็นเลย ท่านได้เห็นอยู่ นี่คือหม่องบ้านอาจารย์ครับ คำเล็ก มันเลยซื้อเบียร์สองขวดเอาไป ที่ว่ากูลืมมาม่านี่ ไปของร้านตำบักหุ่ง เอากบไป 3,000 ว่า หาเงินเลี้ยงหลานฝาแฝดว่าติ บ่มี